বাড়ির গরুরে কিতা কইছলা না আগে? কিতা একটা কথা কইছলা? ও, আগর ডায়লগ। আগর ডায়লগ ওটা। এগু আমরার ময়-মুরব্বির এক ডায়লগ। কিতা কইছলা? আমি তো একটু বয়সাল বয়সাল লাগে না নি? আপনি ময়-মুরব্বির ডায়লগ এটা মারিতাম নি? যে মারুকা, বাদে কইবা। বেয়াদবি কেউ নিতা নায় তো। কেউ নেই না জানি বেয়াদবি। কউকা। ময়-মুরব্বি কইতা, বাড়ির গরুরে বাড়ির গোশ খায়, ঘাস খায় না। ওকে, ইটা পরে কইমু। আজকা মৌলভীবাজারি কউকা, একবারে সিলেটি কউকা, ইনো যেরা সিলেটি ভাই বইন অকল আছইন, সবে আমারে যে বালা পাইন। জেলেসি হিসাবে। ও তো জেলেসি, আপনে বাদ কাম করউকা। ইগু সকলে প্রচার করবা। না, বাদ কাম করউকা, ও যে নাস্তিক অজ্ঞ করছে, বা এমন কোনো বাদ কাম করউকা। আপনার গ্রামর যত মানুষ আছে, এলাকার বা হেরা আগে চিন, যেরা আপনারে পার্সোনালি চিনে, হেরা আগে হুঁশিয়ার দিব। কারণ অইলো না ভাই, কেন দিতাম? ওই বাবা, ওটা অইলো গিয়া বাস্তব, অন্য এক ভাই না ভাই, আজ যদি আপনে বাদ কাম করবা, আমি লুকাইয়া রাখমু। না, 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 ওই বাবা, ও সুযোগ পাইছি, বুঝছো না? না, না, ও তারা কইবা না। আপনারা কিতা মনে করেন? না, না ভাই, ইটা আরে ভাই, অন্য কয়েকটা কমেন্ট, যেরা মায়ার মানুষ আছইন, প্লিজ, আপনে কউকা চাইন, আপনারা আমার লগে একমত, এক লেখবা, নাম্বার 1 কমেন্ট করউকা, মানে আমারে সাপোর্ট দিরা। নাম্বার 2 যে খালি লেখবা, ঠিক আছে? আমিনুর ভাইর কথা রাইট কইরা। তো আপনারা কমেন্ট কইরা আমরারে কয়েকটা মানষে কউকা, 1 লেখউকা, আমার পক্ষে ভোট দেউকা, আচ্ছা, কিতা কইতা আগে কউকা? আমি কইরাম বাইরে, আপনে কউকা। আপনে কিতা কইরা? কইলউকা আপনে, কিতা লাগি দিতা ভোট? যেন আপনে কইছেন না, আমি কইছি যেনে আইজকু মনে করি লাউকা আমিনুর ভাই একটা বালা কাম কররা, আপনার এলাকার মানষর কয়জনর সাপোর্ট পাইবা? সবর পাইমু ভাই, ইনশাআল্লাহ। কেউর পাইতা নায়, বালা কাম একটা। কিতা কয়? কেউর পাইতা নায়। একনা থাকি বেগনা বালা আর ফেক থাকি পানি বালা, মনো রাখো। এটা তো একটা মুরব্বি অকলে কইতা। ময়-মুরব্বিয়ে কইছইন। ময়-মুরব্বির কথা কুনুখান ফালাইতা পারতা নায়। কেন ঠিক? কারণ অইলো তারার এক্সপিরিয়েন্স আছে। ইতা কথাগুলা একবারে লাস্টে আইয়া কইছইন। জীবন দেখিয়া, জীবনর যেন একটা যাত্রা, এই যাত্রার আস্তা সব দেখিয়া লাস্টে আইয়া কথা কইছইন। শাহ আব্দুল করিমে কিতা কইছলা? আগের বাহাদুরি এখন গেল কই? দুনিয়ার আস্তা জন্মদিন থাকি একবারে মৃত্যুর দিনও আইয়া এই কথা কইছইন, আগের বাহাদুরি এখন গেল কই। So, আপনে কইরা যেনে So, এরা ময়-মুরব্বি। So, ময়-মুরব্বি যতটা কথা কইছইন, একটা কথা এখানে আমি রেসপেক্ট করি, তারা রেসপেক্ট করইন যেন কোন তে ওখানো করউকা, যেনে আপনার এলাকার মানুষ অইলো গিয়া সবচেয়ে বড় কিতা কইন? দুশমন কই দিতাম নি? না, না ভাই, হ্যাঁ? আমারে যে মায়া করে। না, না, মায়া করে। না। দেখাইন। না, না। দাঁত বার করে মইনুদ্দিন ভাই লাগান 32টা হইছে। না ভাই, হুনুকা ভাই, আমি যে কিতা লাগি মনে করি এক বেশি আর সবে এক দিরা। আচ্ছা, মইন ভাই, জিন্দাবাদ, আপনারারে সালাম, সবে এক দিরা। দিবার আগে আমি ওই জিনিসটা আপনারা এক দিবার আগে ভাই, এলাকার মানুষ সবচেয়ে বড় দুশমন, আপনে লেখিয়া রাখউকা। না ভাই। এ সব ভাই এটা মানি না। এলাকার মানষে আপনে মাতছইন, এখন আমি মাতে ঢুকাতে। মাততে, ইতো মাতবার সুযোগ দেওয়ার দরকার নাই। ও তো সবে এক। আচ্ছা, এক ভাই, আপনে লেখবার কথা কইছইন। আপনে দেখউকা, এক কয়জনে লেখছইন আর দুই কয়জনে লেখছইন। এক সবে লেখছইন। যে কোনো মানুষ, আপনারা খালি এক্সাম্পল দিরাম, আপনারা মাইন্ড করবা না। আমরা সব প্রত্যেকটা মানষর, যেমন আমি কউকা, আপনে কউকা, সবে মানুষ কউকা, আমরার সবচেয়ে বড় দুশমন অইলো গিয়া আমরার এলাকার মানুষ, আমরারে যে চিনে হে, ওখান, এখান আমি আপনার লগে এগ্রি বারার মানষে আপনে দুশমনি করতো নায়। আপনে আমি যে একটা বাদ কাম করি, দেখউকা, একটা প্রচার চাইরো বায়দি একবারে তুফানর লাখান খালি ঘুরতে থাকবো, যেন অমুকে একটা করি লিছে, অমুকে চুরি ধরা খাইছে, কারণ কিতা? হনো বান্দা অই গেছে। এটা কারণ কিতা কউকা? এই তো সমাজ। না, এই সমাজ, ঠিক আছে। এই তো সমাজ। ময়-মুরব্বি কিতা কইছইন? মনো করউকা। ময়-মুরব্বির কথা আমি রেসপেক্ট করি। তা কউকা কিতা কইছইন? একনা থাকি বেগনা বালা, ফেক থাকি পানি বালা। এগুলো আমি রেসপেক্ট করি, তারা যেখান রেসপেক্ট করলে অইতো নায়, আপনে স্মরণও রাখতে অইবো। আচ্ছা, আচ্ছা, ওকে, এখন আমি যেটা কইরাম, আপনারা একটু বুঝইন যান। ফার্স্টে বলিল কি, আপনে যেনে, ও যেনে কইরা, কুনু মানষে যদি আপনার এলাকাত বাদ কাম করইন, দেখা যাইবো এলাকার মানষে ইটার বেশি প্রচার করবা। তার কারণ কিতা জানইন? আমি নিজে যেখান কইমু, ইটা অইলো কি, আমার গেছে এনাফ ইমান নাই। তার কারণ কিতা কই আমি আপনারে কইরাম, মাইন্ড করবা না, হয়তো কইতা পারইন আপনারা মনে হয় লেকচার, মানে আমি লেকচারও লাগি নাই। জিনিসটা অইলো কি, যদি আমার গেছে এনাফ ইমান থাকতো, তাহলে আমি কইলাম না, একটা ভাইয়ে যদি বাদ কাম করছে, আমি তারে গিয়া বুঝাই, বুঝাইয়া কই রে ভাই, ইটা করিও না, তারে আমরা শান্তি দেই, ভাই সাহেব, একটা দিন বুঝাই। নাই, কিন্তু আমি ইটা না বুঝাইয়া তার ইটা প্রচার করি, আমি কিতা লাভ করলাম? হে আরো দুইটা বলন করবো, কইবো, আমার কেউ আমারে দেখতে পারে না, তে আরো ভাই, একটা নাই, বিষয় অইলো কি, আমি আপনারে সহ্য করতে পারলাম না। অল্প আমি সুযোগ পাইছি। অল্প আমি সুযোগ পাইছি। জেলাসি তো মানে আপনার ভিতরে জ্বলে। এক্স্যাক্টলি, অল্প আমি সুযোগ পাইছি। আপনে একটা বাদ কামো, বুঝছইন না নি, প্রচার অইছে, ধরা খাইছইন, বুঝছইন না নি, অল্প আমি সুযোগ পাইছি ইটারে দশর গেছে লইয়া আটবার লাগি, কইবার লাগি, বুঝছইন নি? আর যে সময় আপনে মনে করি লউকা, আপনার ফ্যামিলির একজন মানষে বা আপনে, বুঝছইন না নি, এমন ডিগ্রি পাস করছইন, বুঝছইন না নি, লেখাপড়া করইন না নি, স্কুলর জমানাত, কলেজ জমানাত, ইউনিভার্সিটির জমানাত, বহুত বড় একটা ডিগ্রি আনছইন, বুঝছইন নি কিতা? আপনে গিয়া দুনিয়ারে দাওয়াত দিয়া দুদিন আইন না নি, বাদর দিন গিয়া দুদিন জিকাইন, "বা, মনো আছে নি, আমি কালকে দিনে কইয়া গেছলাম, আমার ফুয়ায়, বুঝছইন না নি, ইউনিভার্সিটিত অমন ডিগ্রি পাইছে।" কইবো, "হাছা নি, মনো রইছে না।" বুঝছইন নি? বুরা একটা কাম আপনার ফ্যামিলিত তো, আপনে কেউরে গিয়া দাওয়াত দেওয়া লাগতো না, ইটা তো কারণ তো সবে জানে। This is the কারণ। কিতা কারণ? The reason অইলো কি, আমরা অইলো গিয়া মানুষর লাগি বালাটা দেখিয়া জেলেসি, আমরা জেলে। অউ যেনে মুনাফিকর একটা লক্ষণ অইলো কি, তিনটা লক্ষণ, কয়েকটা লক্ষণর মাঝে, এর ভিতরে একটা লক্ষণ অইলো আপনে আপনার এলাকার মাইনষে মাইন্ড করইন না। না, না, আমার এলাকার মাইনষে আমারে বালা পাইন ভাই। আমার গেছে লাগে, আমি সব আমারে খুব বালা পাইন ভাই, এর লাগি আমি কইরাম, আমি রে, আপনে চিন্তা করইন না। আজকা মৌলভীবাজারি কউক্কা, একবারে সিলেটি কউক্কা, ইনো যেরা সিলেটি ভাই বইন অকল আছইন, সবে আমারে যে বালা পাইন। ইতা দেখায়। না ভাই, ইখান আমরা কই না, না, আমারে বালা পাইন কে জানইন নি আপনারে? আমারে, আপনারে কে বালা পাইন জানইন নি? যেরা আইছইন তো আপনারে দেখছইন না। সুবহানাল্লাহ। আপনার ক্যারেক্টার দেখিয়া, আপনে চিনইন না মানষে, এই যেনে লাইভ কররা বা ভিডিও কররা, এই যে ভিউয়ার আমরারে দেখরা, কেউ আমেরিকা থাকি, কেউ বাংলাদেশ, কেউ দুনিয়ার বিভিন্ন কোণাত থাকি, আপনার কার্য কারণে আপনারে রেসপন্স দিরা, যেরাও বালা পাইরা, যেরা বাদ পার তো বাদ পার, বা আপনে যেনে অতা মাতরা, হতা মাতরা, অতা দেখাইরা, হতা দেখাইরা, এরা জীবনে আপনারে ডাইরেক্ট দেখা করছইন না, এরা আপনারে বালা পাইরা।